사설마다 사연이 전해오는 소리 가사에 담긴 속 이야기를 찾아보는 사설마다 사연이 자리입니다. 요즘 이 남북 이산가족 상봉에 대한 기대감이 높아지고 있죠. 이번 추석에는 서로 만나볼 수 있을까 기다리는 분들도 많습니다. 이런 때 국악인이 부른 우리 노래 한 곡 잔잔한 화제가 되고 있습니다. 바로 우리 강산이란 노래인데요. 이 노래에 헤어진 우리 동포들 마음과 소망을 다시 이어주고 있더라. 남북 이산가족 상봉 때 불렀으면 더욱 좋겠다. 이런 말도 나오고 있습니다. 이 음반이 나온 게 1996년도니까 벌써 22년 전에 나온 노래인데요. 잠시 이 우리 강산 가사를 한번 음미해 볼까요? 백두산은 네 산이며 한라산은 네 산인가? 대동강도 한강도 우리의 강 아니든가? 금강산에 꽃이 피고 설악산에 새가 울어 수수만년 이어나갈 옥수청산 우리 강산. 아, 못 가는 산과 바다 이어지거라. 얽매인 마음들아 풀어지거라. 서럽던 그 세월의 아픈 상처를 달려가 어루만져 달래나 보자. 네, 이게 22년 전 이 소리꾼 남궁 소소가 부른 우리 강산인데요. 작사 작곡은 칠갑산의 조은파 씨입니다. 이 노래를 부른 남궁 소소 명창은 오정숙 선생 문화에서 판소리를 배웠고요. 2007년 보성 전국 판소리 경연대회 대통령상을 수상했습니다. 또 중앙대학교 또 고려대학교 객원 교수를 지냈는데요. 이 노래처럼 풀려나갔으면 하는 마음 간절합니다. 아, 못 가는 산과 바다 이어지거라. 얽매인 마음들아 풀어지거라. 서럽던 그 세월의 아픈 상처를 달려가 어루만져 달래나 보자. 네, 새 노래 우리 강산 남궁 소소의 노래로 만나봅니다. 아름다운 이 강산 쉬지 않는